ป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องทางฝั่งสหรัฐ สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทย ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบคุณขอบใจพี่น้องป้องปายทุกคนที่แบบมาเป็นกำลังแรงอกกำลังแรงใจให้ดูยูเซอร์นะครับ สำหรับคลิปนี้นะครับ พาพี่น้องมาผ่อนคลายเลาะท่ง ขี่รถเลาะท่ง ชมบรรยากาศ ชมความเปลี่ยนแปลงของท่งไฮ่ท่งนา หน้าแล้ง หลังจากเขาเฮ็ดไฮ่ไฮ่นา หน้าปีเนาะ ก็ผ่านพ้นไป ฝั่งทางนี้ก็คือพี่น้องเห็นนะครับ ก็แดงนะพี่น้อง แห้ง คาราวาบ้านข้อยก็แดงแก่งๆ นี่นะ ก็ประมาณนี้พี่น้องเอ้ย โอ้ย พ่อใหญ่ดุย คันว่าเรามาหาตีแมงแคง เจ้าก็คือมีถือไม้มาโลด มาตีหาแมงแคงอะเนาะ แมงแคงไอ้กกสะแบงหั้นนะพี่น้อง โอ้ย มันสูงพี่น้องเอ้ย มันเลาะเลยแหละ อันที่มาเลาะนี่มาหาเลาะแมงแคงได้ มาหาไม่ได้ มันไม่มี ก็เลยถ่ายคลิป ตอนแรกว่าละเฮ็ดคลิปมาหาฟาดแมงแคงหั้นแหละ เออ แมงแคงอันจิก แมงแคงสะแบงหั้นนะ มันไม่มี ก็เลยว่าขับรถกลับแล้วถ่ายคลิป พาพี่น้องชมบรรยากาศ ยามแล้ง ท่งไฮ่ท่งนา บ้านตาดุย อันนี้ก็ขาวแค่แล่น แต่พี่น้องละสังเกตเห็นนะครับ มันจะมีก็ได้พี่น้องไอ้แนวเขียวๆ หลังจากที่กรมชลประทานเพิ่นได้เฮ็ดคลองน้ำลอดพื้นเนาะ ลอดพื้นหรือว่าไส้ไก่ลอดใต้ดิน ก็เฮ็ดให้ท่งนา บางจุดบางหม่อง โอ้ย เดี๋ยวๆๆ เบิ่งก่อน เบิ่งก่อนพี่น้อง เบิ่ง น้ำแจะจ้าบจ้าบ ก็เฮ็ดให้ท่งไฮ่ท่งนา บางจุดบางหม่องที่เพิ่นเฮ็ดนาปัง ก็เขียวชอุ่ม คักอยู่เด้อพี่น้องเอ้ย ทางนี้ก็ดี ท่งนาได้ เออ อันนั้นมีแม่นงูเหลือมได้พี่น้องเอ้ย ท่งนาฝั่งนี้ ก็คือว่าแหละพี่น้อง จุดเลือดที่เพิ่นเฮ็ดมันก็เขียว แต่ว่า โอ้ เขาได้น้ำคลองมาหมดแหละ เขาเจ้าคือมีเฮ็ดนาปังพร้อมกันเลย ก็ยังอยู่ในขั้นทดลองพี่น้อง อันนี้เป็นขอห้ามนาเพิ่นมาเนาะพี่น้องเนาะ เขียวคัก คักอยู่พี่น้องเอ้ย อันแถวหลังเฮือนตาดุยเสือ โอ้ เขางามพอดีพี่น้อง เฮาก็ขับรถข้ามไปเลยเนาะพี่น้องเนาะ อันนี้เพิ่นหาวเลยเฮ็ดคลองน้ำได้ เมื่อปีแล้วนี่ เพิ่งจะเสร็จโครงการเนาะ โครงการหาละแล้ว หาละลองเปิดใช้นะพี่น้อง พี่น้องหลายคนก็เลยว่า เอ๊ะ น้ำมันไปฮอดซิเลอร์ ก็เลยยังมีกาละเฮ็ดไอ้นาปังกระดะกระเดาะ แต่ก็หลายคนหลายเจ้าก็จัดเลยหั้นนะ ว่าแต่ โอ้ย คันตาน้ำอยู่เคิบไปนี่ก็จัดโลดแล้วเนาะพี่น้อง แต่น้ำมันออกนี่เลย โอ้ย ฮ้อนๆ จะดินสงกรานต์อยู่นี่จะคึกคักแล้ว อากาศร้อนๆ ก็กันเอาน้ำขึ้นเนาะพี่น้อง โอ้ย คักเด้อ อันนี้ อันหม่องเพิ่นมีเฮ็ดก็ยังขาวแค่แล่นอยู่ แต่ก็เป็นบางจุดบางหม่องเลยพี่น้อง อันนั้นก็ตาน้ำนะหั่นก็มี แต่ว่าเจ้าของนาเพิ่นยังมีมันเจือนะ คือยังมีการทดลองเนาะ เพื่อหมู่เฮ็ดซะก่อน คันเจ้าของเฮ็ด คันเฮ็ดหลายๆ คนก็ไคอยู่ คันเฮ็ดผู้เดียวนี่นกเด้พี่น้องเอ้ย เออ นก บัดยามเข้าเฮาออกพุ้นละ แม่นเพลินเนาะนะ บ้านนี้อยู่ในหนอง โอ้ อันนี้เป็นหนองน้ำสาธารณะได้พี่น้องเอ้ย เพื่อจะหาอยู่หากินได้ ตึกแห่แซ่หมองได้หั้นนะ เอาแล้วแม่นเพลินมาเต็มอยู่หนองบ้านนี้ โอ้ ทุก เบิ่งดู เบิ่งดูพี่น้อง เอาแล้ว โอ้ ควาย โอ้ยเนาะ โอ้ พอดีผมบอกพ่อใหญ่เพิ่น สงสัยเพิ่นมาแต่ไปเลี้ยงควาย โอ้ เฮ็ดเพิ่นเนาะ อ้าวเอ้ย มื้อนี้เฮ็ดเพิ่นเลยแหละ เขาว่า เฝ้าควาย มาทางเลิกมื้อนี้นะ ไปเลี้ยงทางเลิก ฮะ โอ้โธ่ หาเลาะเบิ่งผู้สาวบ่ หรือแนวใด ไปเรื่อย โอ้ จักโตเหลืออยู่เดี๋ยวนี้ เหลือเก้า อ่ะ เหลือน้อยแท้ซะ ขายออกเลย 14 ตัว โอ้ ขาย 14 โอ้ เศรษฐีตัวนี้ โอ้ คุยกับ โอ้ เศรษฐีซะ โอ้ บ่ธรรมดาซะ ไป โอ้ มาพ้อเศรษฐีเพิ่นอันอยู่กลางทุ่งพี่น้อง นี่ เศรษฐีอยู่กลางทุ่ง โอ้ ทั้งหมดจักโตควายเจ้านะ เดี๋ยวนี้เก้า เดี๋ยวนี้ บ่ ทั้งหมดตะกี้ไหม 23 โอ้ 23 พุ้นนะ โอ้ ขายออก 10 หนึ่ง 13 14 14 เหลือเก้าโตพี่น้องเบิ่ง โอ้ คุยกับเศรษฐีได้นี่ โถย หนังก็จอดอยู่ทรงหาดห่ำ ก็ยังว่าคิดว่าทุกข์เด้อ ลาวเว้านะ โอ้โธ่ นี่ธรรมดาได้ ขายควาย 13 14 โต ป้าโต เงินแสนสองแสนพุ้นแหล้วซะเนาะ โอ้ ธรรมดาซะ ไปกับลูกน้องสอง ลูกน้องสองนาย โอ้ ถือข้าวไปกินพร้อม งานเดินเงินดี เออ มีกี่ให้ดู โอ้ ของควายเนาะ โอ้ ฝั่งทางนี้เขาเจ้าเฮ็ดนาปังกันอย่างใหญ่เนาะ เอ้อเลยได้ ป่าเอ้ย เอ้อเลยได้ เอ้อไก่นี่ มีนี่มีไก่จักโตเลยได้ โตหนึ่งก็มีเดี๋ยวนี้นะ บ่ โอ้ ค่อยออกแหละ ล้างมือในอ่างทองคำ บ่ บ่ ค่อยล้างมือแล้ว บ่ได้เฮ็ดเลย เออ บ่ โอ้ ไปได้ หื้นจะน้ำแหละ พี่น้องเบิ่ง ว่าเพิ่นหื้นจะน้ำเลยพี่น้อง โอ้ มาพ้อเศรษฐี นี่แม่นธรรมดาซะ เห็นว่าอันย่างกองๆ แกงๆ พายถุงหาดๆ ว้าย ควายลาว 20 กว่าโต ขายออกอยู่ที่ 14 โต โอ้ 14 โต ตีเป็นโตละหมื่นก็ 140,000 แต่ราคาควายคู่มื้อนี่ก็มีปลาเลิกนะ แต่ก็มีหลุดดอกอัน 300,000 มื้อนี้นะ เราขายไป โอ้โธ่ ฝั่งพุ้นก็มีเด้อเศรษฐีพี่น้อง พุ้น พุ้นอะ เศรษฐีเลี้ยงควาย โอ้ย ข้าวนาปังทางนี้ก็งามเลยพี่น้อง โอ้ สวยสดงดงาม โอ้ บรรยากาศ ผู้ข้าก็มาเอามาเก็บบรรยากาศนี่แหละ ปันพี่น้องเบิ่ง มีได้คลิปลงหั้นนะ เว้าง่ายก็ดี จักละเฮ็ดคลิปเพื่อก็ถ่ายสะเปะสะปะไปเลย โห เอา มีฮอดแม่ต่อเลยพี่น้อง แม่ต่อเหลิมนางพญาบ่ น่าจะเป็นนางพญานะ ตัวใหญ่ๆ นะพี่น้อง นี่ นางพญา โอ้ แสดงว่าลาวเริ่มละเฮ็ดฮังเลยเด้อพี่น้องเอ้ยนี่ ลาวเริ่มละเฮ็ดฮังเลยได้นี่ เออ แถวนี้มันมีน้ำเด้อซะเนาะ โอ้ นางพญาคักๆ มากัดเอาไอ้เปลือกไม้ไปเฮ็ดฮัง เห็นบ่พี่น้อง นางพญาต่อ บ้า คักของแท้อยู่เด้อเฮ้ย สุดยอดมากพี่น้องเอ้ย อันนี้ก็เป็นบรรยากาศบ้าน ทุ่งไฮ่ทุ่งนาเนาะ บ้านตะดุย จากนี้เฮาก็ละเลาะขึ้นไปทางเทิงพุ้นแหละ พุ้นละมีงัวมีควายก็ยามตกแลงมาในนี้ก็ได้เลี้ยงได้พี่น้องเอ้ย มีคือตะกี้ ตะกี้เนี่ยเลยว่าเยอะ ตะกี้เขาเจ้ามีได้มีอันเฮ็ดไฮ่เฮ็ดนาแบบนี้ได้ มันฮอดหน้าแล้งมาก็คือแล้งหั้นนะ น้ำคลองมีอันนี้เด้อซะ มันก็ขาวแค่นั้นนี่แหละ งัวควายก็ปล่อยเนาะ ปล่อยไปตามธรรมชาติ ย่างหากินหญ้านำทงนำข้างไป ตอนแลงก็มาลัดเอาแค่นั้น แต่ก่อนบ้านตะดุยเนาะ บ้านเก่าเนาะ บ้านเกิดก็เป็นแบบนั้น ลัดงัวลัดควาย คัก แต่ว่าคู่มื้อนี้ โอ้ย มีได้ มีได้ เอ๊ะ เพิ่นจะคือมีได้ โยกกันแนวนี้เลย ต้องได้เลี้ยงหั้นนะ เออ มาลงเขาเขาจะโยก แมบอันอยู่ในไฮ่นา ลงเข้านาปังเขาแล้วงานเฮาแล้ว ไปพี่น้อง ขับรถเลาะคือเก่า เลาะไปเบิ่ง เบิ่งบรรยากาศนั่นแหละ ก็ได้มีคลิปลงไปมื้อๆ เนาะ นะ ทางพุ้นก็มีเศรษฐีอีกพี่น้อง โอ้ย บ่งัว อันนั้นงัวเด้พี่น้องเอ้ย อันนั้นก็งัวเป็นซาวคือกัน ทั้งงัวทั้งควายนะครับ เป็นเลี้ยง เป็นอะไรที่สุดยอดมาก หน้าปังเขาเจ้าก็สวยงามนะครับ ธรรมดาพี่น้องเอ้ย เป็นเขาเจ้าย่างนำก้นงัวก้นควาย จะคือว่าเขาเจ้าทุกข์เด้อ เศรษฐีเด้ ขายออกตัวละ 10 หรือยอม ไม่ใช่เงินแสนเนาะ ตัวละหมื่นก็ได้ละแสนเงินแม่นบ่พี่น้อง ตัวละ 20,000 ก็ 200,000 แล้ว เออ วันนี้ตัวละ 30,000 เด้ซะ เออ ก็ 300,000 แล้วบาดนี้ เออล่ะ ตัวละ 25,000 นี่นะ งัวควายราคามันก็อยู่ประมาณนี้เดี๋ยวนี้ 18,000 19,000 25,000 สูงสุดแล้ว เป็นตัวงามๆ แล้วยังได้ 30,000 ก็มีว่ากันเนาะพี่น้องเนาะ อาชีพของท่าน เพื่อมาลูกค้าก็ได้กินมาใส่ขายกิน เลี้ยงไว้ก็มีสามตัวสี่ตัวเนาะ โอ้ มีควายดอก โอ้ สี่ตัว ควายเผือก นี่ก็หกผู้ได้ โอ้ มีน้อยๆ ได้หกตัว หากเพิ่นได้หลามได้ เพิ่นผูกเพิ่นหลามเนาะ สิผูกนี่ได้ ไปลงเข้าหน้าปังเขา ปิด วงกว้างมาทางนี้กะละ ขาวแค่แล่นคือเก่าพี่น้องเอ้ย ทางคู่มื้อนี้ไปฮอดคู่ม่องคู่แจ เออ อันนี้ทางท่งไฮ่ท่งนาอะไรนี่ เบิ่งทางนี้ขาวแค่แล่น เป็นเรื่องธรรมดาเนาะพี่น้องเนาะ คือแถวนี้คลองน้ำมีพาดผ่าน คลองน้ำไม่พาดผ่าน มาทางนี้ ว่าซั่นก็มีได้เพื่อเฮ็ดแหละเนาะ มันมีน้ำบ่ล่ะไปเฮ็ดแนวเลอหั่นน่ะ เฮ็ดนาปัง โอ้ ทางคุณเพิ่นเฮ็ดอยู่ทางเทิง เฮ็ดนาปังทางเทิงเพิ่นเฮ็ดอยู่ เพราะว่าตรงนั้นมีไอ้คลองน้ำเนาะ คลองน้ำลอดพื้น หรือว่าเพิ่นสูบหนอง หรือว่าเพิ่นสร้างก็มีเด้ บางคนสร้างเฮ็ด สร้างเฮ็ด น้ำมันก็ตื้นคู่มื้อนี้ แถวบ้านนี่ น้ำตื้นได้พี่น้องเอ้ย ซักมาไป 12 เมตรนี่ได้ใช้เลยน้ำนะ เอาคือตื้นเด้ เอาคือแต่ว่าใหญ่ด้วย โยมคือแน่เด้ เบิ่งเขาเจ้าเฮ็ดไอ้คลองนะ คลองมันน้ำมันมาหลาย น้ำใต้ดินมันก็เริ่มหลาย อันน่ะ น้ำใต้ดินสายน้ำมันก็เริ่มหลายขึ้น มันมีปกติ สรุปแล้วมื้อนี้ก็ขี่รถเลาะพี่น้องเอ้ย ขอบคุณขอบคุณขอบใจพี่น้องป้องปายทุกคนนะครับเนาะ ที่แวะมาเป็นกำลังแรงอกกำลังแรงใจ แวะมาดินนำพี่ตาดุยนะ มาเบิ่งคลิปเลาะทุ่ง ชมทุ่ง เฮเฮฮาฮาเนาะ เพิ่นว่าร้องเพลงกับเพลงชมทุ่งเนาะ อันนี้เอาขี่มอเตอร์ไซค์เลาะไปตามถนนสายเอเชียบ่เลย ถนนสายทุ่งนานะ เออ ก็ประมาณนี้หั้นนะพี่น้อง ประมาณนี้นะครับ ชมบรรยากาศ ที่มีเรื่องการชมบรรยากาศไป มีได้คลิปลงกะจังหวะนี้เลยแหละเนาะ บ้านเฮาผัดพ้อกระเทินเนาะ ถ้าเราไปหาถ่ายคลิปผู้สาวผัด โอ้ย คู่มื้อนี้เขามีแต่ออกจากห้องเด้อ เขาก็ดินโทรศัพท์ของเพิ่นของท่านอยู่ โอ้ย ดินเกม แต่ว่าทางน่ะไปคู่ม่องคู่แจเด้อพี่น้องเอ้ย เดี๋ยวนี้นะ ทางในทุ่งไฮ่ทุ่งนา มีคือตะกี้เลย ตะกี้ โอ้ย หาบเขาเฟื่อละหึ่งไปฮอดอันหน้า ธรรมดา เพิ่นรู้จักสบายเนาะ ตัดทางเขามีเนาะ ก็ตัดทางตัดเรือไปนำทุ่งไฮ่ทุ่งนา เฮ็ดไปหมดนั่นแหละ แนวเลยมันสบายเนี่ย ไม่ได้เพื่อจะมักทุกข์ดอก เออ อย่างเงี้ยว่าอนุรักษ์ไว้ได้ เห็นเฮือนเขาเจ้าเก่าก็ โอ้ย อนุรักษ์ อนุรักษ์หมามันเพิ่น เพิ่นละมีจะได้เฮือนงาม เนาะ เออ เพิ่นละมีจะได้อัน เขาว่าถีบจักรยาน โอ้ย อนุรักษ์ไว้ เพิ่นว่าอนุรักษ์พวกจักรยานกาแฟตะกี้ มีได้เงินซื้อมัน เพิ่นมีจะขับรถยนต์ แม่นบ่ เกิดมานำเขาชาติเดียว มันสบายเลยติ ประมาณนี้หั้นนะ เนาะพี่น้อง เพิ่นก็เลยเฮ็ดไฮ่ เฮ็ดเพิ่นเลยว่าตัดทางไปคู่ม่องคู่แจในหัวไฮ่ปลายนา เพื่อได้สะดวกสบายในการเดินทาง ในการขนส่งสินค้าทางด้านการเกษตร อันนี้ก็เป็นอีกเจ้าหนึ่งนะครับ ที่เพิ่น ขีดหาบ่ได้ ไม่ธรรมดาได้ ปลูกพริกขายเมล็ดคือกันพี่น้อง สวนพริกได้นี่นะ มุงหลังคา กางมุง เออ แม่นมุงหลังคา กางมุงเรียบร้อยนะ ขึ้นมาเทิงกันแล้ว เห็นความสีเขียวเลยนะ บ้านนี้ อันนี้ก็คืออันคลองน้ำเถิงนะ ที่คลองน้ำมีเถิง เห็นก็มีเห็ด เป็นเรื่องธรรมดา ขาวโคตรโลนอยู่หั่นนะ ทางนี้เขียว เขียวชอุ่มพุ่มสวย แต่ทางนี้มันคือยังขาวโคตรโลนอยู่ซั่น โอ้ย ทางนี้เพิ่นยังปรับพื้นที่อยู่เนาะ แต่เก่าเป็นป่ายูคาได้ หาเห็ดยูคาแต่เก่า แต่ว่าเพิ่นกำลังปรับพื้นที่ เฮ็ดนาปัง หรือว่าปีหน้าพุ้นละ ปีนี้ โอ้ย มีเปลี่ยนเพิ่นเนาะ เพิ่นเฮ็ดมีหั่นพุ้นเนาะ มันก็เลยเขียวได้แต่ข้างนี้ ข้างนี้เขียวคักครับ โอ้ คุณครับ นี่ อันนี้ก็เป็นดอนเนาะ เพิ่นว่าดอนปลายนา หม่องอยู่ปู่ตาหั่นนะ โอ้ ดอนปลายนา อันนี้หม่องอยู่เพิ่นก็ดี หม่องอยู่ปู่ตาได้ เจ้าไฮ่เจ้านาเพิ่นน่ะนะ นี่พี่น้อง เบิ่งบรรยากาศความเขียว บ่ โอ้ คักพี่น้องเอ้ย ขี่รถเลาะชมทุ่งมื้อนี้ ชมทุ่ง มินิมี่เพิ่นเลยหั่นนะ โอ้ อันนั้นก็เป็นถนน ถนนนั้นกลางบ้านนั่นล่ะ มีแม่นถนนใหญ่เด้ ถนนใหญ่ฮะ อีกผู้เส้นผู้ แต่ว่าก็คือว่าหั่นแหละ คือพี่น้องเห็นเนาะ รถใหญ่เพิ่นก็แล่นได้สะดวกสบาย เทปูนเทยางไปแล้ว อันถนนสายหน้าเฮือนตะดุยแหละนะ แต่ว่าอันนี้นั่น โอ้ โถ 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 โอ้ โดดยอกๆ อะไรนะพี่น้องเอ้ย อันนี้นะขี่รถลงมาชมทุ่ง พาพี่น้องมาเบิ่งบรรยากาศท้องไฮ่ท้องนา หน้าแล้ง อันขาวแคทแลนด์ก็มี อันเขียวชอุ่มก็หลายเนาะ แล้วแต่ คู่มื้อนี้เพิ่นมีนาหลายก็จะอุบได้ เออ แน่ พ่อใหญ่ดุยจะกลัวนั่นนะ อุบในได้เยอะ อันฝุ่นปุ๋ยมีทองมันจะยา แน่คิดว่ามันละได้ เออ เฮ็ดนามันได้ซื้อฝุ่นซื้อปุ๋ยได้ เออ คันมีได้ฝุ่นได้ปุ๋ยซื้อคือมัน ก็คือนี้ได้นี่ ว่าส่วนอันนี้นั่น อันทางในหั่นละเป็นสวนอ้อยได้ หากกะเบิ่งเอาหั่นแหละ มันเป็นตาได้อยู่หั่นนะ โย ฝุ่นปุ๋ยมีทองมันเสือมันมีได้ได้หั่นนะ ที่จริงก็มีแหละคลองน้ำหั่นนะ แต่ว่าเจ้าของเพิ่นหั่น เพิ่นบรรลุแล้วหั่นนะ เพิ่นไปบวชเนาะ เพิ่นไปบวชแล้วก็เลยมีได้มีพระสงฆ์จือนะ ก็เว้าไปตามภาษาพ่อใหญ่ดุยนี่ล่ะ แล้วไปบวชแล้ว เพิ่นเลยมาสนจือ กับอยู่สองตายายเนาะ เลยไปหนเลยคักกะรักกะเนาะเราอะ ข้อยก็มีมาทุกข์ก็เลยหั่นนะ เนาะ นี่ก็ทางขึ้นไปนี่ก็ละเป็นเฮือนพ่อใหญ่ดุย ออกจากไอ้ถนน หมดแหละพี่น้อง หมดถนนแดงแหละ โอ้ย ขึ้นมาฮอดถนนปูนแล้วพี่น้อง ไป อันนี้เป็นทางปูนแล้วได้พี่น้องเอ้ย เทปูนแล้ว อันนี้จัก 10 ปีนะ เพราะว่านั้น อันฮอดหมดแหละ เทปูนหมดแล้ว อันนั้นก็ ตัวนั้นก็จะเป็นไอ้สวนมะเขือเนาะ มะเขือเทศหลายเม็ดที่อันผมมาเฮ็ดคลิปสุดก่อนนั่นแหละ ที่พี่น้องได้เห็นได้เบิ่งได้ชม อันนี้ก็ละเป็นทางออกไปนี่ก็ฮอดทางหลักหมู่บ้านเนาะ อันนี้ทางเมือนา อันนี้ทางเมือนา ขี่รถชมทุ่งพี่น้องเอ้ย ขอบคุณพี่น้องอีกเทื่อหนึ่งเด้อ ที่แวะมาเป็นกำลังแรงอกกำลังแรงใจให้ดูยูเซอร์เนาะ ข้าก็ไม่มีคลิปลงก็พาพี่น้องขี่รถหัวใส่ชมทุ่ง สำหรับคลิปนี้ก็ขอบคุณมากมาย ขออนุญาตจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ ฮอดเฮือนแล้วพี่น้อง อันนี้เฮือนคุณยายดุยก็พอตอน โอ้โห เอามาก็ตามที่พี่น้องเห็นนั่นแหละ โอ้ นั่นแหละเฮือนคุณยายดุย ขี่รถชมทุ่ง ขอบคุณมากมาย บ๊ายบายครับผม ฮอดเฮือนแล้วพี่น้องเอ้ย พบกันใหม่คลิปหน้าครับ ถึงบ้านเราแล้ว โอ้ย จังแม่นเมิดเวคักนะดุยเอ้ย เพิ่นว่า ขี่รถชมทุ่ง ถึงบ้านแล้วครับผม